เป็นหยังเราต้องมีเงิน ทั้งๆ ที่เงินก็บ่ได้แม่นทุกอย่างของชีวิต แต่ชีวิตที่มันขาดเงิน ซ้ำพัดเฮ็ดให้เราขาดอิสรภาพ เราบ่ได้หาเงินเพื่อสั่งสมความรวยไปวันๆ และก็ตายถิ่ม แต่สั่งสมเงินเพื่อสร้างคุณค่าให้กับชีวิต การมีเงินมันดี อย่างน้อยก็ตัดความกังวลในชีวิตไปหลายๆ เรื่องเลย จริงๆ สมบัติในโลกใบนี้มันก็เป็นของกลาง ซึ่งไผอยากมีมันก็ได้ ถ้าหาให้มันถูกวิธี เงินทองเนี่ย มันขยายความเป็นตัวเองให้คนคนหนึ่งชัดเจนขึ้น ถ้าเงินไปอยู่ในคนดี มันก็เป็นเครื่องขยายความดีของคนคนนั้น และมันก็เป็นเครื่องมือขยายประโยชน์ให้กับโลกใบนี้ ตรงกันข้าม ถ้าความรวยไปอยู่ในมือของคนที่นิสัยบ่ดี ความวิบัติฉิบหายก็เกิดขึ้นได้เช่นกัน ความรวยบ่แม่นความโลภ ถ้าเราหามันมาด้วยความถูกต้อง แต่มันจะเป็นความโลภทันที ถ้าเราไปเบียดเบียนเอาของผู้อื่น เสพสุขชั่วคราว แต่ทุกข์ในบั้นปลาย คนรวยเพราะเขามีบุญเก่า บวกกับความตั้งใจจริงในปัจจุบัน ชีวิตที่มีเป้าหมาย ก็คือการเดินทางไกลที่ฮู้ว่าทางหน้าคือชัยชนะ ถ้าทุกมื้อนี่เราใช้ชีวิตเลื่อนลอย คอยแต่วาสนาว่ามื้อใดจะมาถึง แบบนี้เขาเอิ้นว่าคนเพ้อฝัน ตื่นจากฝันกลางวันแล้วก็มาลงมือทำ อยากได้ก็ต้องหา อยากสำเร็จก็ต้องมีวินัย อยากเจริญก้าวหน้าไวก็ต้องเปลี่ยนนิสัยเดิมๆ ในขณะที่ทุกคนต่างดิ้นรน บ่มีไผจะมาหยิบยื่นให้เราได้ตลอดเวลา ถ้าเราบ่เป็นที่พึ่งของตัวเราเอง ตนเป็นที่พึ่งแห่งตน